냉장고 정리 3가지만 해도 훨씬 깔끔해 보여요. 첫 번째, 소스 용기 통일하기. 소스통을 통일하면 공간 활용도 좋고 전체적으로 정돈된 느낌을 줘요. 이건 흐르지 않는 소스통인데 고무 패킹의 입구를 막아 거꾸로 들어도 새지 않고 굴소스처럼 잘 나오지 않는 것도 이 소스통에서는 잘 나와요. 간장이나 참기름 같은 액체류는 오일병에 담아 보관하고 있어요. 두 번째, 영양제나 각종 소스류는 한 곳에 뭉쳐두면 찾기 힘들어요. 그럴 땐 치즈 보관 용기를 써보세요. 치즈뿐만 아니라 각종 영양제 소스류도 깔끔하게 정리할 수 있어요. 세 번째, 냉동실은 방심하는 순간 정리가 안 되고 힘들어져요. 식재료 구매 시 그때그때 라벨링하고 구분해서 정리해두면 냉동실을 열었을 때 어디에 뭐가 있는지 파악하기 쉬워져 식재료 낭비도 줄어들어요. 내 냉장고 정리 어렵게 하지 마시고 이 3가지만 기억해 깔끔하게 정리하세요.